بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރިވެތިވެގެންވާ، ފުރިހަމަވެގެންވާ މަތިވެރި އިސްމުފުޅުތަކުގެ ޝަރަޙައިގެ ތެރެއިން އަޅުގަނޑުމެން ރޭގެ އެންމެ ފަހުން ވާހަކަ ދައްކާފާނީ އަލްއައްވަލް މި އިސްމުފުޅާ ބެހޭގޮތުން. އެކަލާނގެއީ ފެށުމެއް ނެތި އިސްވެ ވޮޑިގެންވާ އިލާހުކަމުގެ ވާހަކަ. އަދި އެކަލާނގެއީ ނިމުމެއް ނެތި ފަސްވެ ވޮޑިގެންވާ އިލާހުކަމުގެ ވާހަކަ، والآخر. އަދި އެގޮތުން އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ ކާއިނާތުގެ އެންމެހާ ތަކެއްޗެއް އުފެއްދެވި ފަރާތްކަމާ، އެކަލާނގެ ފިޔަވާ ދެން ހުރި ހުރިހާ ތަކެއްޗަކީ ވެސް އެއީ ﷲ ގެ މަޚްލޫޤުން. މި ކާއިނާތުގަ ވަނީ ޚާލިޤު އާއި މަޚްލޫޤު މި ދެ ހަގީގަތް. ﷲ އެއީ ޚާލިޤު، ދެން ހުރި ހުރިހާ ތަކެއްޗަކީ ވެސް، ހުރިހާ ފަރާތްތަކަކީ ވެސް އެ އިލާހުގެ މަޚްލޫޤުން. އަދި އަޅުގަނޑުމެން ރޭގެ ވާހަކަ ދައްކާފަވާނީ، މިއިން އެއްވެސް އެއްޗަކީ އަމިއްލައަށް އުފެދިފާވާ އެއްޗެއް ނޫން. އެއީ އުފެދިފާ އެއްޗެއް ނެތް ޒަމާނެއް އައުމަށްފަހުގަ ދެން އުފެދޭ ކޮންމެ އެއްޗެއް އުފެއްދި ފަރާތަކަށް ލާޒިމްވާނެ، އުފެއްދި ފަރާތަކަށް ބޭނުން ޖެހޭ. އުފެއްދި ފަރާތަކަށް އީމާން ނުވާނަމަ، އެއްގޮތަކީ ކޮންމެ އެއްޗެއް އެއްޗެއް އަމިއްލައަށް އެއްޗެއް އުފެއްދުން، އަނެއްގޮތަކީ ހަމަ ހުރެފާ އެއްޗެއް އުފެދިގަތުން. މި ދެ ނަޒަރިއްޔާއަކީ ވެސް ހޭބުއްދި ހުރި މީހަކު، ސަލާމަތް ބުއްދި ހުރި އެއްވެސް މީހަކު ގަބޫލު ކުރާނެ ކަމެއް ނޫން. އެހެންވެއްޖެއްޔާ އަޅުގަނޑުމެން ބުއްދީގެ ނަޒަރިއްޔާއިން ވިސްނިކަމުގަ ވީނަމަވެސް، އެބަ ޤަބޫލު ކުރަން ޖެހޭ ޚާލިޤުވަންތަ ފަރާތެއް މި ހުރިހާ ތަކެތި އުފައްދަވާފަ ވަނީ. އަދި އަޅުގަނޑުމެން ރޭގަ ވާހަކަ ދައްކާފާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފައްދަވާފަ މި މަޚްލޫޤާތު ހުރި މި ފުރިހަމަ ނިޒާމާ، މި ތަކެތި ބެލެހެއްޓެވިފާވާ ފުރިހަމަކަމާ، މި ތަކެތި ތަދްބީރު ކުރަމުންދާ ގޮތުގެ މަތިވެރިކަމުގެ ވާހަކަ. މި ހުރިހާ ކަމަކުން ދަލީލުކޮށްދެނީ މީ ބަލަހައްޓާނެ ފަރާތެއް ނެތި، އެތަކެތި އަމިއްލައަށް އުޅޭނެހާ ގޮތަކަށް ކުރާނެހާ ކަމެއް ކުރަން ދޫކުރެވިފާވާ އެއްޗެހި ނޫންކަމާ، މި ހުރިހާ ތަކެއްޗަކީ ވެސް ޙިކްމަތްވަންތަ، ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތަދްބީރު ކުރެވުމުގަ، ބެލެހެއްޓެވުމުގަ ހިފެހެއްޓިފާވާ ތަކެތިކަން. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބުއްދީގެ އެތައް ބާރަ ހެކިތަކެއް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ. ރޭގަ އަޅުގަނޑުމެން ދެންނެވިން ޖަނަވާރުތަކުގެ މިސާލުގެ ތެރެއިން އެކައްޗެއް ފެއްކާގެން އަޅުގަނޑުމެންނަށް ކިރު ދޭއިރު، ހަމަ އެ ގަހުގެ މޭވާއިން ނުވަތަ އެ ގަހުގެ ޒަރީޢާއިން އެހެނިހެން ޖަނަވާރުތައް ކާގެން އަނެކެތި އަޅުގަނޑުމެންނަށް ފަށުވި ވިޔާނެ ފޭރާން އެ ރޮދި ނުވަތަ އެ ބޭނުންކުރާ ފަށުވި އަޅުގަނޑުމެންނަށް ދޭއިރުގަ، މާމުއި ކުޅަނދުރު އެ ގަހުން، އެ ގަހުގެ މޭވާއިން ނުވަތަ އެއިން ބޮއެގެން އަޅުގަނޑުމެންނަށް މާމުއި ދޭއިރުގަ، މި ހުރިހާ އެއްޗެއްގެ އެތެރޭގަ ﷲ ލައްވާފަވާ ފުރިހަމަ ނިޒާމުން އެއީ މިތަކެތި އަމިއްލައަށް ކުރަމުންދާ ކަމެއް ނޫންކަމާ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިންމެވުމާއި ޙިކްމަތްވަންތަކަންކަން އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދޭ. އެއީ އެއްވެސް އެއްޗަކަށް ނޭނގޭނެ އޭތި އަމިއްލައަކަށް އަނެކާޔާ ވަކި ގޮތް ކަމަކަށް އިލްޒާމް ކުރާކަށް. އަޅުގަނޑުމެން ބަލަމާ ހިނގާ، މީހަކު ބުނަނީ އޭނަ އަމިއްލައަށޭ އޭނަ އުފެދުނީ. އެހެންވެއްޖެއްޔާ ސުވާލަކީ، އޭނަ އަމިއްލައަށް އޭނާ އުފެއްދިއިރުގަ، އޭނަ ކިހިނެއް ހެއްޔޭ އަނެކެއްޗާ އޭނާ ދޭތެރޭ ހުރި ގުޅުން ވަކި ގޮތަކަށް ބަހައްޓަން އޭނަ އެނގުނީ؟ ތިމަންނަ އުފައްދާ އެއްޗެއް އަނެކަކު ކާގެން، އެޔަށް މިވެނި އެއްޗެއް ލިބޭ ގޮތަށް، އެޔަށް މިވެނި ފައިދާއެއް ވާ ގޮތަށް އަހަރެންނަށް އޭނާ އުފައްދަން އެނގުނީ ކިހިނެއް ހެއްޔޭ؟ އަޅުގަނޑުމެން އެނގޭ އެއްޗަކީ، އުފައްދާ އެއްޗެހި ކުންފުނިތައް ތަފާތުވީމާ، އެ ކުންފުނިން އުފައްދާ އެއްޗަކަށް އަނެއް ކުންފުނީގެ ސްޕެއާ ޕާޓްސް ވެސް ދިމައެއް ނުވޭ. މީ އަޅުގަނޑުމެން ދަންނަ ހަގީގަތެއް. އެކި މީހުން އެއްޗެއް އުފެއްދީމަ އެކި ދިމަލެއް ނުވޭ. އެއް ކުންފުނިން އުފައްދާ އިސްކޫރެއް އަނެއްތާކަށް ނުޖެހޭ. އެ މި ހުރިހާ އެއްޗެއް ގުޅިފައިވާ އިޖްތިމާޢީ މަތިވެރި ގުޅުން، ހުރިހާ ގޮތުން ގުޅިފަ ފުރިހަމަ ގުޅުން ދޭހަކޮށްދެނީ މި ހުރިހާ ކަމެއް ހިންގަވާ ފަރާތަކީ ޙިކްމަތްވަންތަ، ގަދަކީރިތިވަންތަ، އެއްކައުވަންތަ ﷲ. މީ އަޅުގަނޑުމެން ވިސްނާ ބުއްދިކޮށްފިކަމުގަވާނަމަ، މާ ބޮޑު ތަޙުޤީޤަކަށް ދާން ނުޖެހޭ އަޅުގަނޑުމެން އެނގޭނެ ކަން. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ ބައެއް އާޔަތްތައް އަޅުގަނޑު މިތާނގަ ޒިކުރު ކޮށްލާނަން. އެއީ އަޅުގަނޑުމެންނަށް ﷲ އާ ގާތްކޮށްދޭ އެއް މަތިވެރި ވަސީލަތަކީ އެ އިލާހުގެ ވާފަ. ކީރިތި ޤުރްއާނުގަ އެ އިލާހުގެ ވާފަ ކަމުގަ ބަޔާން ކުރާފަ، އެ އިލާހުގެ ކަލާމްފުޅު، އެ އިލާހުގެ ފޮތް، އެ އިލާހުގެ ޝަރީޢަތް، އެ ފޮތުގަ އަޅުގަނޑުމެން ހިފަހައްޓާގެން ތިބުމަށް ﷲ އަމުރު ކުރާފަވަނީ. އެއީ އެކަލާނގެ އާ ހަމައިން އަޅުގަނޑުމެން ވާޞިލު ކޮށްދޭނެ އެއްޗަކީ އެ ވަސީލަތްކަމުގަ ވާތީ. ޢިލްމުވެރިން ބަޔާން ކުރާފައި ކީރިތި ޤުރްއާން އެ އިލާހުގެ ޝަރީޢަތް އެއީ އެ އިލާހުގެ ވާފެއްކަމުގަ ﷲ ސިފަކުރައްވާފައު، "واعتصموا بحبل الله جميعا ولا تفرقوا." އެ ތިބާމީހުން ﷲ ގެ ވާފަށުގަ، އެބަހީ އެ އިލާހުގެ ޝަރީޢަތުގަ، އެ އިލާހުގެ ފޮތުގަ، އެ ފޮތުގެ ޙުކުމްފުޅުތަކުގަ ހިފަހައްޓާށޭ. މިތާނގަ ވާފަށް ބޭނުން ކުރައްވާފަވުމުން އަޅުގަނޑުމެން އެނގޭ އަޅުގަނޑުމެން ކަނޑުވެގެން ގެއްލިގެންދާ ޙާލަތުގަ އެންމެ ފަސޭހައިން މީހުން ސަލާމަތްކުރެވޭ އެއްޗަކީ ވާފަށެއް އެއްލާގެން ވާފަށުގަ ހިފާގެން އަޅުގަނޑުމެން ސަލާމަތްވެގަތުން. އެ މި ވާފަށަކީ އެ ވާފަށުގެ އެއްކޮޅު ﷲ ގެ ޙަޟްރަތުގަ ވާފަށު. އަޅުގަނޑުމެން އޭގަ ހިފީމަ ކިތަންމެ ކަނޑު އަނދިރީގަ އަޅުގަނޑުމެން ތިއްބަސް، ކޮންމެ ތާކު އަޅުގަނޑުމެން ވިޔަސް، އެ ވާފަށުގަ ހިފަހައްޓާގެން ތިބިހާ ހިނދަކު އަޅުގަނޑުމެން ވާޞިލު ކޮށްދޭނީ ސީދާ ﷲ ގެ ޙަޟްރަތު. އެ އިލާހު ރުއްސެވުމާ ފުއްސެވުމަށް އެއީ އަޅުގަނޑުމެން އެއިން ފުރެދިގެން ނުދާނެ، ގެއްލިގެން ނުދާނެ މަތިވެރި ޝަރީޢަތް އެ ވާފަށް އެއީ. ﷲ ގެ ފޮތް. އެ ފޮތުގަ ވަނީ ހުރިހާ ކަމެއް އެކަލާނގެ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ، ތަފްޞީލުކޮށްދެއްވާފަ، އަދި ދެން ހުރި ކަންކަން އެކަލާނގެ ވަނީ އެކަން ޙައްލު ކުރާނެ އުޞޫލުތަކާއި ހަމަތައް ބަޔާންކޮށްދެއްވާފަ. ސޫރަތު ރަޢުދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރާފަވަނީ، އަލިފް ލާމް މީމް ރާ. އަލިފް ލާމް މީމް ރާ. މިގޮތުން ޢާއްމުކޮށް ކީރިތި ޤުރްއާނުގަ ސޫރަތްތަކުގެ ފެށޭތާނގަ ބަޔާންކުރާފަ އަލިފް ބާގެ ވަކިވަކި އަކުރުތަކެއް، އަލްޙުރޫފުލް މުޤައްޠަޢާތޭ މިކިޔަނީ. ވަކިވަކި އަކުރުތަކުގެ މާނަގަ ތަފާތު ޢިލްމުވެރިން، ތަފްސީރު ޢިލްމުވެރިން ވާހަކަ ދައްކާފަ އެހެންނަމަވެސް، އެންމެ ރަނގަޅު ބަހެއްކަމަށް ބުރަވެނީ އެއީ އެ އަކުރުތަކުގެ މާނަ އަޅުގަނޑުމެންނަށް އެނގިގެން ނުވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަކުރުތަކުގެ މާނަ މޮޅަށް ދެނެވޮޑިގެންވާ އަކުރުތަކެއް. އެއަށްފަހުގަ ﷲ ވަޙީކުރައްވަނީ، تلك آيات الكتاب والذي أنزل إليك من ربك الحق ولكن أكثر الناس لا يؤمنون. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތުގެ އާޔަތްތަކެއް. تلك آيات الكتاب والذي أنزل إليك من ربك، އަދި އެއީ ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުން ﷲ ބާވާލެއްވި ފޮތެއް އެ އާޔަތްތަކެއް. އެއީ އަދި ޙައްޤުވެގެންވާ ކަލާމްފުޅެއް، ޙައްޤުވެގެންވާ ބަސްފުޅެއް. އެއީ އެކަލޭގެފާނު އަމިއްލައަށް އުފެއްދި އެއްޗެއް ނޫން. އަދި އެއީ އެކަލޭގެފާނުގެ ޒަމާނުގަ އެކަލޭގެފާނު ތަންތަނަށް ދަތުރު ކުރައްވައިގެން އަމިއްލަ ވިސްނުމުން އުފައްދާފަ ހުރި އެއްޗެއް ނޫން. އެއީ އެކަލޭގެފާނަކީ ލިޔަންކިޔަން ދެނެވަޑައިގަންނަވާ ބޭފުޅެއް ނޫން. އެއްވެސް ތާކަށް ކިޔަވަން ވަޑައިގެން ބޭފުޅެއް ނޫން. މައްކާގެ ސަހަރާގެ ތެރޭގަ، ހަނަފަސް ސަހަރާގެ ތެރޭގަ ލިޔަން ކިޔަން ދެނެވަޑައި ނުގަންނަވާ ބޭކަލެއް ގޮތުގަ އެ މައްކާގެ ތެރޭގަ ހުންނަވައިގެން، އެ މައްކާގެ އަހުލުވެރިންނަށް އެނގިފަ ނުވާ އެތައް ބައިވަރު ޢިލްމުތަކެއް، އަދި އެ ޒަމާނުގަ މީހުން ނުދަންނަ އެތައް ބައިވަރު ޢިލްމުތަކެއް އެ ފޮތުގަ ލައްވާފަވުމުން ދޭހަކޮށްދެނީ އެއީ، މި ހުރިހާ ކަމެއް ދެނެވޮޑިގެންވާ އިލާހުގެ ފޮތެއްކަން، އެކަލޭގެފާނުގެ އަމިއްލަ ގެންނެވި އެއްޗެއް ނޫންކަން. ولكن أكثر الناس لا يؤمنون. އެހެނެއްކަމަކު މީސްތަކުންގެ ތެރެއިން ގިނަ މީހުން އީމާނެއް ނުވެތަ. އެއީ ޙައްޤުކަމުގަ ވީ ހިނދުގަވެސް މީސްތަކުން ތެރެއިން ގިނަ މީހުން އެއަށް އީމާނެއް ނުވެތަ. އެއީ އެއްވަނަ އާޔަތް. ދެވަނަ އާޔަތު ވަޙީކުރާފަނީ، الله الذي رفع السماوات بغير عمد ترونها. އެ ކަލާނގެއީ އުޑުތައް ތިބާމީހުންނަށް ނުފެންނަ، ތިބާމީހުންނަށް ފެންނަ ތަނބަކާ ނުލާ ﷲ އުފުއްލަވާފަވާ ކަލާނގެ. އުޑުތައް ﷲ ވަނީ އުފުއްލަވާފަ، މިއިން އެއްވެސް އެއްޗެއް ހިފަހައްޓާނެ ތަނބެއް ވިއްދާފައެއް ނެތް. އުޑުތައް ތަނބަކާ ނުލާ ﷲ ވަނީ އުފުއްލަވާފަ. ثم استوى على العرش، ދެން އެ އިލާހު ޢަރުޝީގެ މައްޗަށް އިސްތިވާ ވޮޑިގަތީ. وسخر الشمس والقمر، އަދި އިރާއި ހަނދު ތިޔަބައިމީހުންނަށްޓަކާ ޚިދުމަތް ކުރެއްވި. އިރާއި ހަނދަކީ އަޅުގަނޑުމެންނަށް ޚިދުމަތް ކުރާ، އަޅުގަނޑުމެންނަށް އޭގެ މަންފާ ކުރާ އެއްޗެއްކަމުގަ ﷲ ލެއްވީ. އެތައް ގޮތަކުން އިންސާނާ ލާބައާއި މަންފާ ކުރާ އެއްޗެއްކަމުގަ އިރާއި ހަނދު ލެއްވީ. كل يجري لأجل مسمى، ކޮންމެ އެއްޗެއްވެސް ކަނޑައެޅިގެންވާ މުއްދަތަކަށް، ކަނޑައެޅިގެންވާ އަޖަލަކަށް ދަތުރު ކުރަމުންދޭ. އެ ދުވަހާ ހަމަޔަށް ހުރިހާ އެއްޗެއްވެސް ދަތުރު ކުރަމުން ދާނީ ﷲ ކަނޑައަޅުއްވާ މިސްރާބުގެ އެކަލާނގެ ކަނޑައަޅުއްވާފަވާ އަޖަލާ ހަމަޔަށް. އެހެންވެގެން ޙަދީޘް ބަސްފުޅުގަ ވާރިދުވެގެން އައިސްފަވޭ، އިރު ކޮންމެ ދުވަހެއްގަވެސް އިރު އެރުމުގެ ކުރިން އިތުރަށް އަނެއްކާ އަރަންވީތޯ ނުވަތަ ނޫންތޯ، ހުއްޓެންވީތޯ ނޫންތޯ، އަނެއްކޮޅުން އަރަންވީތޯ، ކޮންމެ ފަހަރަކު ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އިޒްނައަށް އެދޭކަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ، އެ ދުވަސް އައުން ކައިވެގެން ވޭ އިރު، ﷲގެ ޙަޟްރަތުން އިޒްނައަށް އެދޭ ދުވަހު، އެ އިޒްނަ އެ އިރަށް ނުދެވޭ ދުވަސް އައުން. އަދި އިރަށް ބުނެވޭ ހުއްޓޭ ތިބާ އާކޮޅަށް އެނބުރި ދާށޭ. ދެން ހުޅަނގު ފަރާތުން އިރުއަރޭ. މުހިންމުވީމާ އިރު ހަނދާ ތަރިތައް ދައުރުވަމުން މިދަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާފާ މުއްދަތަކާ ހަމަޔަށް، އަޖަލަކާ ހަމަޔަށް އެކަލާނގެ ކަނޑައަޅުއްވާ ކުރައްސާފާ މިސްރާބެއްގަ ފަލަކެއްގެ އެސޮރު މި ދަތުރުކުރަމުން މިދަނީ. އެއީ ހަމަ ހުރެފަ ހިނގަމުންދާ ކަންކަން ނޫން. يدبر الأمر يفصل الآيات. މި ހުރިހާ ކަމެއް އެކަލާނގެ ތަދްބީރު ކުރައްވައޭ، ބަލަހައްޓަވައޭ. މި ހުރިހާ ޙަރަކާތްތަކެއް ކައުނުގަ މި ހިނގާ ހުރިހާ ޙަރަކާތްތަކެއް ބަރާބަރަށް އެކަލާނގެ ތަދްބީރު ކުރައްވާ ބަލަހައްޓަވަމުން އެދަނީ. يفصل الآيات، އަދި އެކަލާނގެ އާޔަތްތައް އެކަލާނގެ ކުޅަދުންވަންތަކަމަށް ހެކިތައް އެކަލާނގެ ތަފްޞީލު ކުރައްވާ ބަޔާން ކުރައްވާފައި ވަނީ. ކޮންބަޔަކަށް؟ لعلكم بلقاء ربكم توقنون. އެއީ، އޭގެ މަޤްޞަދަކީ ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތާ ބައްދަލު ކުރާނެ ދުވަހަށް މެދު ތިޔަބައިމީހުން ޔަޤީން ކުރުމަށްޓަކައި. އެ ދުވަސް އަންނާނެކަން، އިންސާނުން ނެތި ފަނާވެދާނެކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ބައްދަލު ކުރާނެކަން، އަދި އިންސާނާގެ ހިސާބު ބެއްލެވޭނެކަން، ޤިޔާމަތް ދުވަސް އަންނާނެކަން ތިޔަބައިމީހުން ޔަޤީން ކުރުމަށްޓަކާ އެކަމަށް އެކަލާނގެ ބާވާލައްވާފަވާ އާޔަތްތައް އެކަލާނގެ ވޮޑިގެންވާކަމުގެ މަތިވެރި ޙުއްޖަތްތައް، މުޢުޖިޒާތްތައް އެކަލާނގެ އިންސާނާއަށް ތަފްޞީލު ކޮށްދެއްވާފަވަނީ އެ ދުވަހާމެދު ތިބައިމީހުން ޔަޤީން ކުރުމަށްޓަކައި. އެ މިވެސް ބުއްދީގެ ހެކިތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނަށް ބަޔާން ކުރާފަ. އަދި އެއަށްފަހު ވަޙީ ކުރެއްވި، وهو الذي مد الأرض وجعل فيها رواسي وأنهارا. އެކަލާނގެއީ ބިން ފެތުރުއްވި ރަސްކަލާނގެ. ބިން އިންސާނާ ކުރިމަތީގަ އެކަލާނގެ ވަނީ ފަތުރުއްވާފަ، އެ ބިމުގަ އުޅެން ފަސޭހަ ގޮތް އެކަލާނގެ ވަނީ ލައްވާފަ. وجعل فيها رواسي وأنهارا. އަދި އެ ބިމުގަ އެކަލާނގެ ފަރުބަދަތަކާއި ކޯރުތައް ލެއްވި. އަޅުގަނޑުމެންނަށް ފެންނާނެ ފެން ކޯރުތައް އެއީ ފެން ނިކުންނަ ތަނެއް މަތިން ވެހޭ ވިލާގަނޑެއް ނެތި. ފަރުބަދަތައް ތެރެއިން ފައިބައިގެން އަންނަ ފެން މެދުކެނޑުމެއްނެތި އަބަދާ އަބަދު ދައުރުވަމުންދާ ގޮތަށް ﷲ ލައްވާފަ. ވާރޭ ވެހުނަސް ނުވެހުނަސް، ވިއްސާރަ މޫސުމެއްވިޔަސް މޫސުމެއް ނޫންކަމުގަ ވިޔަސް، އަބަދުވެސް ފެން ފަރުބަދަ މަތިން ފައިބައިގެން އިންސާނާއަށް ޚިދުމަތް ކުރައްވާފަ. ފަރުބަދަ އެކަލާނގެ ލައްވާފަ. ومن كل الثمرات جعل فيها زوجين. އަދި ހުރިހާ މޭވާއެއްގަވެސް ﷲ ވަނީ އޭގެ ޖޯޑު ޖޯޑަށް ލައްވާފަ. އަމިއްލަ ހިނގާ ކަންކަމެއް ނޫން، މި ޖޯޑު ޖޯޑަށް އެކަތި އަނެކެއްޗާ ގުޅޭ ގޮތަށް މި ނިޒާމުގަ އެކަތި ވައިގެ ޒަރީޢާއިން އެކަތި އަނެކެތި މި ހެވަށްވާ ގޮތަށް ފިރިހެން އަންހެން ލައްވާފަ. އެކަތި އަނެކެއްޗާ ގުޅުވައިދޭ ނިޒާމެއްކަމުގަ ވައި ﷲ ލައްވާފަ، ތަލްޤީޙް ކުރާ އެއްޗެއް ގޮތުގަ ވައި އެކަލާނގެ ލައްވާފަ. އެ ވައިގެ ޒަރީޢާއިން މޭވާ ނިކުންނާނެ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކުރައްވާފަވަނީ. އެއީ އެކަލާނގެ ހިންގަވާ ކަންތައްތަކަށް މި އާޔަތްތަކުން ބަޔާން ކުރަނީ. މީ ހަމަ ހުރެފަ މި ހިނގަމުންދާ ކަންތައްތައް ނޫންކަން. يغشي الليل النهار. އަދި ރޭގަނޑު ދުވާލުގެ މައްޗަށް، ރޭގަނޑަށްފަހު ދުވާލު ދައުރުވަމުންދާ ގޮތުގަ، ރޭގަނޑުން ދުވާލު ނިވާ ކުރައްވާ ގޮތުގަ، ދުވާލު އައިސްފަ އިރުއޮއްސުނީމަ އެއްކޮށް އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ހުރިހާ ތަނެއް ނިވާވެގެންތަ. ނިވާކުރާ އެއްޗެއް ގޮތުގަ، ލިބާސެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޭގަނޑު ލައްވާފަ. ރޭގަނޑު އަންނަނީ ކީއްވެގެންތޯ؟ އިރު އޮއްސުނީމަ ރޭގަނޑު އަންނަނީ. ﷲ އެ އިރު އޮއްސުނީމާ އަނދިރިވާ ގޮތް، ނިވާވާ ގޮތް އެކަލާނގެ ލައްވާފަ. ﷲ ތަފްސީލު ކޮށްދެއްވާ މިކަންކަން މީ ތިމަން އިލާހު ހިންގަވާ ކަންތައް. ކީއްކުރަންތޯ؟ إن في ذلك لآيات لقوم يتفكرون. އެއީ ފިކުރު ކުރާ ބަޔަކަށް، ވިސްނާ ބުއްދި ކުރާ ބަޔަކަށް، އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކެއްކަން ކަށަވަރޭ. މި ބުއްދި ކުރާކަށް، ވިސްނާ ފިކުރު ކުރާކަށް އަޅުގަނޑުމެން ލެބޯޓްރީއަކަށް ދާކަށް ނުޖެހޭ. އެއީ އަޅުގަނޑުމެން ކުރިމަތީގަ ފެނޭ ރޯރާ އޮއްސޭ މަންޒަރު، އަޅުގަނޑުމެން ކުރިމަތީގަ ފެނޭ ފެން ކޯރުތައް، ފެން އާރުތައް، އަޅުގަނޑުމެން ކުރިމަތީގަ ފެނޭ ގަސްތަކާ އެއްޗެހި ފަޅާގެން ހެދި ބޮޑުވެ، އޭގަ މޭވާ އަޅާގެން އަޅުގަނޑުމެން އެއްޗެހި ކާބޮއި ހަދަނީ. އެހެންވީމަ އިންސާނާ ފިކުރު ކުރާ ބަޔަކަށް، ވިސްނާ ބުއްދި ކުރާ ފިކުރު ކުރާ ބަޔަކަށް، މިކަންކަމުގަ އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކެއް ވާކަން ކަށަވަރޭ. ﷲ ބަޔާން ކުރަން. ކާކުތޯ ވިސްނަނީ؟ ކާކުތޯ ފިކުރު ކުރަނީ؟ ފިކުރު ކުރާ ބަޔަކަށް ހެކިތަކެއް ވޭ. ފިކުރު ނުކުރަންޏަކާ ކުރިމަތީގެ ފެންނަން ހުންނަ ވަރަށް ސާފު އެއްޗަކާ މެދުގަ އޭނަ ނުވިސްނާކަމަށް ވަންޏާ އޭގެ އޭނައަށް އެއްވެސް ހެއްކެއް ނޯންނާނެ. އެހެންވެސް ވިސްނާ ފިކުރުކޮށް ބުއްދި ކުރާ ބަޔަކަށް މި ކައުނު ހިނގަމުންމިދާ ފުރިހަމަ ނިޒާމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކެއް ވޭ. އެއަށްފަހުގަ ރަޢުދުގެ ހަތަރުވަނަ އާޔަތުގަ ބަޔާން ކުރާފަވަނީ، وفي الأرض قطع متجاورات وجنات من أعناب وزرع ونخيل صنوان وغير صنوان يسقى بماء واحد ونفضل بعضها على بعض في الأكل إن في ذلك لآيات لقوم يعقلون. އަދި ބިމުގަ ﷲ ލައްވާފަވޭ ކާރި ކާރީގަވާ ތަފާތު ބިންތައް. ބިން އެހެންނަމަވެސް އެކި ސިފަތަކުގެ ބިންތައް ﷲ ލައްވާފަ. އެއް ބިމުގަ ހެދޭ އެއްޗެއް އަނެއް ބިމުގަ ނުހެދޭ. އެއްބާވަތެއް ގަހަށް ކަމުދާ ބިން އަނެއް ބާވަތެއް ގަހަށް ކަމަކު ނުދޭ. އެއް ގައުމެއްގަ އެއްތަނެއްގަ ހެދޭ ގަސް އަނެއްތާކު ނުހެދޭ. ބިން ﷲ ލައްވާފަވަނީ އެކި އެކި ބާވަތް ބާވަތުގެ ބިން ލައްވާފަ. އަދި މޭބިސްކަދުރާއި، ގޮވާމާއި، ކަދުރު ރުއްތަކުގެ ބަގީޗާތައް އެ ބިމުގަ ﷲ ލައްވާފައި. އެކި ބާވަތް ބާވަތު. އެއްތަނޑަށް ހުންނަ ގަސްގަސް. ގަސް ބިމުން ފަޅާގެ ހެދެނީ އެއްވެސް ގޮތްޕެއް ނުޖަހާ ހަމައެކަނި ކޮޅަށް ހުރި ގޮތަށް. ﷲ ލައްވާ ބައެއް އެއްޗިހި އޮފިޖަހާ ހެދޭ، އަނެއް ބައި އެއްޗިހި ބިންމަތީގަ ދެމޭ އެއްޗިހި. ވެލު ގޮތުން. ތަފާތު ސިފަތައް ﷲ ލައްވާ. އެއްތަނޑަށް ހުންނަ ގަހާއި، އެއްތަނޑަށް ނުހުންނަ ގަސް. صنوان وغير صنوان. يسقى بماء واحد. އެއް ފެނެއް އެ ހުރިހާ ތަކެއްޗަސް ދެވެނީ. ކުރީ އަޅުގަނޑު ދެންނެވި މިސާލުގެ ޤުރްއާނުގެ އާޔަތް ބަޔާން ކުރައްވާ. އެއް ފެނެއް އެ ހުރިހާ ތަކެއްޗަށް ދެވޭއިރުގަ، ونفضل بعضها على بعض في الأكل. ތިމަން އިލާހު ރަހާގަ ކެއުމުގަ އެއް ބާވަތެއްގެ މައްޗަށް އަނެއް ބާވަތް މާތްކުރައްވާ މަތިވެރިކުރާފަ. އޭގެ މާނައަކީ ރަހަ އެކި އެއްޗީގެ ތަފާތު، ބިމުގަ އިންދާގެން އެކި ބާވަތުގެ ފެން، އެއް ބާވަތެއްގެ ފެނެއް ދެމުން ދާއިރުވެސް. ޤުރްއާނުގަ ﷲ ވަނީ އެ މިސާލު ބަޔާން ކުރަން. إن في ذلك لآيات. ހަމަ ކަށަވަރުން މިކަމުގަ ހެކިތަކެއް ވާކަން ކަށަވަރު. ކޮން ބަޔަކަށްތޯ؟ لقوم يعقلون. ބުއްދި ކުރާ ބަޔަކަށް. ވިސްނާ ފިކުރު ކުރާ ބަޔަކަށް. ބުއްދީގެ ނަޒަރުން ކަންކަމާ މެދު ވިސްނާ ބަޔަކަށް. މި ކަންކަމުގަ އެކަލާނގެ ކުޅަދުންވަންތަކަމަށް ހެކިތަކެއް ވާކަން ކަށަވަރު. އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޙްލު ސޫރަތުގަ ބަޔާން ކުރާފަ ވާހަކައެއް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ވަޙީ ކުރަނީ، وإن لكم في الأنعام لعبرة. ތިބާ މީހުންނަށް ހަމަ ކަށަވަރު ނަޢަމް ސޫފީގަ ޢިބްރަތެއް ވާކަން ކަށަވަރޭ. އަޅުގަނޑު ބޭނުންކުރާ ނަޢަމް ސޫފި. نسقيكم مما في بطونه من بين فرث ودم لبنا خالصا سائغا للشاربين. ނަޢަމް ސޫފީގަ ޢިބްރަތެއް ވާކަން ކަށަވަރޭ. ތިބާ މީހުންނަށް ތިމަން އިލާހު އެ ނަޢަމް ސޫފިން ބުއިމެއް ގޮތުގަ ތިމަން އިލާހު ތިބާ މީހުންނަށް ދެއްވަމޭ. އެއީ ބަނޑުތެރޭގަ މިހުންނަ ތަފާތު މާއްދާތައް ތެރެއިން. އޭގެ ތެރޭގަ އަލްފުޟޫލާތް އެއީ ސަރުބީއާ، ތެލާ، އަދި އެނޫން ވެސް އެހެނިހެން ބާވަތްތަކުގެ ތެރެއިންނާއި، ލެޔާއި، މީގެ ތެރެއިން ދެމި ފެލިގެން، ނިކުމެގެން، ފޭދިގެން އަންނަ އެއްޗެއް ގޮތުގަ މީރުވެގެންވާ ބުއިމެއް އެބައި ކިރު، ތިމަން އިލާހު ތިބާ މީހުންނަށް އެބަ ދެއްވަމު. މި ޖަނަވާރުގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިރު ނެރުއްވާ ގޮތް. ބޯމީހުންނަށް ބުއިމަށް ފަސޭހަ އަދި ސާފުވެގެންވާ ކިރެއް. އެއަށްފަހު ވަޙީކުރަނީ، ومن ثمرات النخيل والأعناب تتخذون منه سكرا، تتخذون منه سكرا ورزقا حسنا إن في ذلك لآية لقوم يعقلون. އަދި ކަދުރު ރުކުގެ މޭވާޔާ، މޭބިސްކަދުރު މަސްތުވާ ބުއިންތަކާއި، ރަނގަޅު ތަކެތި ތިޔަބައިމީހުން ބޭނުން ކުރަމުން. އެއީ، އެއްބަޔަކު އެއީ ނުބައި ގޮތުގަ ބޭނުން ކުރަނީ، އަނެއްބަޔަކު ޙަލާލު ގޮތުގަ ހެޔޮ ރިޒްޤު ބޭނުން ކުރަނީ. ބަނގުރާ ﷲ ވަނީ ޙަރާމް ކުރައްވާފަ. މުފައްސިރު ވިދާޅުވީ މީ ބަނގުރާ ޙަރާމް ކުރުމުގެ ކުރީގެ އާޔަތެއްގަ. ވިސްނާ ބަޔަކަށް އެކަމުގަ ހެއްކެއް ވާކަން ކަށަވަރޭ. މިހިރީ ބައިވަރު މިސާލުތައް ޤުރުއާނުގަ ﷲ ތަޢާލާ ޖައްސަވާފަ. ވިސްނާ ފިކުރު ކުރުމަށް އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފަ. އެއަށްފަހުގަ މާމުއި ކުޅަނދުރުގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރެއްވި. މި ސޫރަތު، وأوحى ربك إلى النحل أن اتخذي من الجبال بيوتا ومن الشجر ومما يعرشون. އަދި ކަލޭގެފާނުގެ ރަސްކަލާނގެ ކުޅަނދުރަށް އިލްހާމު ކުރައްވާ އެންގެވިއޭ. ކޮންމެ ޖަނަވާރަކަސް އެސޮރުމެން ކުރަންޖެހޭ މަސައްކަތާއި، އަދާކުރަންޖެހޭ ވަޒީފާ، އަދާކުރަންޖެހޭ ގޮތް ﷲ ވަނީ އެސޮރުމެންނަށް ދައްކަވާ ދެއްވާފަ، އަންގަވާ ދެއްވާފަ. އެގޮތުން މާމުއި ކުޅަނދުރަށް ﷲ އިލްހާމު ކުރައްވާ އެންގެވިއޭ. ފަރުބަދަތަކުގައްޔާއި، ގަސްގަހާގެހީގައްޔާއި، މީހުން ހަދާދޭ ބިނާތަކުގަ ހަތާތައް ހަދާ އުޅޭށޭ. ހަތާ އާދައިގެ އެއްޗެއް ނޫން އެއީކީ. އަޅުގަނޑުމެން އިންސާނުން އެފަދަ އެއްޗެއް ތައްޔާރު ކުރަން އުޅުނަސް، އެ ކޮލިޓީގަ އެގޮތަށް އެ މާއްދާއިން ތައްޔާރު ނުކުރެވޭ ވަރުގެ ފުރިހަމަ ސިފަތަކެއް ލެވިފައިވާ އެއްޗެއް ކުޅަނދުރު ހަތާއަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެވަރުގެ ފުރިހަމަ މަސައްކަތްތެރިކަމެއް އެސޮރުމެންނަށް ދަސްކޮށްދެއްވީ، އެއީ އެކަލާނގެ ޙިކްމަތްވަންތަކަން. ކުޑަކުޑަ ޖަނަވާރެއް، ކުޑަކުޑަ ސުއިއްޕެއް. އެ ހަތާ ފުރިހަމަ ގޮތުގަ އުފައްދާނެ ގޮތް، އުފެއްދުމަށްޓަކާ އެއްކުރާނެ އެއްޗެއްސާއި، އެ މާއްދާ އުފައްދާނެ ގޮތާ، އެ ހުރިހާ އެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެސޮރުމެންނަށް ވަނީ އިލްހާމު ކުރައްވާ އަންގަވާ ދެއްވާފަ. އެއީ ތަނަކުން ކިޔަވައިގެން، ތަނަކުން ދަސްކޮށްގެން، އެމީހުން ދަސްކޮށް ހުރި އެއްޗެއް ނޫން އެއީކީ. ދުނިޔެ އުފަންވިއިރުވެސް ﷲ ވަނީ އެސޮރުމެންނަށް އެ ހުނަރާއި އެ ޢިލްމު ﷲ ތަޢާލާ ދެއްވާފަ. އެއަށްފަހު ވަޙީ ކުރެއްވި، ثم كلي من كل الثمرات فاسلكي سبل ربك ذللا يخرج من بطونها شراب مختلف ألوانه فيه شفاء للناس إن في ذلك لآية لقوم يتفكرون. ދެން އެ ކުޅަނދުރުތަކަށް ﷲ އަންގަވާފަވަނީ ހުރިހާ މޭވާތަކުން ތިއެއްޗިހި ކައިހަދާށޭ. އެސޮރުމެންގެ ކެއުމުގެ ވާހަކަ، ބުއިމުގެ ވާހަކަ ޤުރުއާނުގެ މިތާނގަ އިސްތިޢުމާލު ކުރައްވާފަ ލަފްޒަކީ كلي، އޭގެ މާނައީ ކެއުމުގެ ވާހަކަ. މުރާދަކީ ބުއިން. އެކި އެއްޗިހި ކައިބޮއެ ހެދޭނެ އެކި ގޮތުން. ثم كلي من كل الثمرات فاسلكي سبل ربك ذللا. އަދި ތިޔަ ކުޅަނދުރުތަކުގެ ވެރިރަސްކަލާނގެ ފަސޭހަކޮށް ދެއްވާފާ މަގުތަކުން ހިނގާށޭ. ބައްލަވާ، އެސޮރު ޖަންގަލީގެ ތެރޭގަ ކުޅަނދުރު ހަތާއެއް ގަހެއްގަ ހަދާފަ، މުޅި ޖަންގަލީގެ ތެރޭގަ އެސޮރުމެން އުދުހެމުން، މޭވާތަކުން ފޮނި ބޮމުން، އެސޮރުމެން އެބަ އެނގޭ އެ ޖަންގަލީގެ ކޮން ގަހެއްގަ ކޮން ގޮތްޕެއްގަކަން ތިމަންނަ މި ކުޅަނދުރު ތިމަންނަ މި ބުއި މޭވާގެ ފޮނި ގޮސް އަޅަންޖެހޭ ހަތާ އިނީ. އަޅުގަނޑުމެން އިންސާނާ ތިވަރު ކުޑަކުޑަ ތަނަކުން އަޅުގަނޑުމެންގެ ޖަންގަލި ތެރެ ނޭނގެނެ ހޯދާކަށް، އެއްފަހަރު ގޮސް ދެން އެތަން ހޯދާކަށް ނޭނގެ. އަނެއްކާ އެސޮރުމެންގެ ތެރޭގަ އޮންނަ ގުޅުމުގެ ތެރެއިން އެއްތާކު ހުރިހާ އެއްޗެހި މުޅި ޖަންގަލި ތެރޭގަ ދަތުރު ކުރަމުން ގޮސް، އޭގެ ތެރޭ އެކައްޗަކަށް މާ ހުރިތަނެއް އެނގިއްޖެޔާމު، މޭވާ ހުރިތަނެއް އެނގިއްޖެޔާމު، އަނެކެއްޗަކަށް އެބަ ޚަބަރު ދޭ މިތަނަށް އައުމަށް. އަދި މިތަނަށް ދިއުމަށް. އެއީ އަޅުގަނޑުމެން ގެންގުޅޭ ޖީޕީއެސް ޗާޓެއް ބަލައިގެން ނޫން. އެސޮރުމެންގެ ދޭ މަޢުލޫމާތުގެ ޒަރީޢާއިން، އެ ދޭ މަޢުލޫމާތުގެ ޒަރީޢާއިން އަނެކެއްޗެއް އެބަ އެނގޭ ހަމަ ސީދާ އެތަނަށް ދާން. ޖަންގަލީ ތެރޭ ކޮން ތާކު ކޮން އެއްޗެއްކަން ހުރީ. ގޮވައިގެން ދަނީކީ ނޫން. އެ މަޢުލޫމާތުގެ ޒަރީޢާއިން އެތަނަށް ގޮސް، އެ ފޮނި ބޮއެގެން އަނެއްކާ އެސޮރުމެން ހަތާތަކަށް ރުޖޫޢަ އެބައާދޭ. އެތަކެތީގެ ބަނޑުން ކުލަތައް ތަފާތު ބުއިމެއް ނިކުމެގެން އާދެތި. يخرج من بطونها شراب مختلف ألوانه. ބުއިމެއް ކުލަތައް ތަފާތުވެގެންވާ ބުއިމެއް ތިމަން އިލާހު ނެރުއްވުން. فيه شفاء للناس. އޭގަ މީސްތަކުންނަށް ޝިފާއެއްވާ. ކުޅަނދުރަށް ކިހިނެއްހޭ އެނގުނީ މީސްތަކުންނަށް ޝިފާއެއްވާ ގޮތަށް އެ ކުޅަނދުރު ނެރެދޭ؟ ރަނގަޅު އެސޮރު އަމިއްލަ އެއްޗެއް ހެދީޔޯ. އެކަމް އެސޮރުމެންނަށް ކިހިނެއްހޭ އެނގޭނީ އިންސާނުން އެހެން އިންސާނުންނަށް ޝިފާއެއް ގޮތަށް ބަލިތަކަށް ފައިދާވާ ގޮތަށް އެއްޗެއް އުފެއްދުމުގެ ވިސްނުން އެމީހުންނަށް ކިހިނެއް އެނގެނީ؟ އެއީ އެހެން މީހެއް ކަންތައްތަކަށް އޭނައަކަށް ނުބެހެވޭނެ ދޮއްތޯ؟ އޭނައަކަށް ބާރަށް ނުފޯރާނެ އެހެން މީހުން ނިޒާމަކަށް. އެހެންވެ، فيه شفاء للناس إن في ذلك لآية لقوم يتفكرون. ހަމަކަށަވަރުން މި ކަންކަން ފިކުރުކުރާ، ވިސްނާ ފިކުރުކުރާ ބަޔަކަށް އާޔަތެއްކަން، މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަ ކަމުގެ ހެއްކެއް އޭގަ ވާކަން ކަށަވަރެއް. މިކަހަލަ ބައިވަރު އާޔަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރަނީ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރުމަށް. ކިހިނެއްތޯ އެސޮރަށް އެހާ ފުރިހަމައިން މަސައްކަތް ކުރަން ދަސްކޮށްދިނީ؟ ކިހިނެއްތޯ އެކަން އެނގެނީ؟ އަޅުގަނޑުމެންނަށް ފެނޭ ބައެއް އެއްޗެހި، މިސާލަކަށް ކަނޑުގަ ދިރިއުޅޭ އެއްޗެހި، ކަނޑަށް ފައިބާ އުޅޭ އެއްޗެހި، މިސާލަކަށް އަޅުގަނޑު ބަލަމާ ހިނގާ އެއްގަމުގަ އުޅޭ އެއްޗެހި އަސްދޫނި. އަސްދޫނި ބިހުން ނިކުންނަ ގޮތަށް އެސޮރަށް ފަތަން އެނގޭ. ޖަމަލު ވިހާއިރުގަސް ކަކުލުގަ ކުރެލާފަ ހުންނަނީ. އެއީ ކަކޫ ބިންމަތީ ކާއްތާން ކުރެލަނީކީ ނޫން. ޖަމަލު ވިހާއިރުވެސް ކަކުލު ކުރަގަނޑު ލާފަ ހުންނާނެ. އެއީ އެސޮރުމެން އުޅެންޖެހޭ ތަނޯ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެސޮރުމެންގެ ފަޔާ، އެސޮރުމެންގެ ހަށިގަނޑު ވަނީ އެ ސަހަރާގެ ތެރޭގަ ދިރިއުޅޭނެ ފުރިހަމަ ނިޒާމަކަށް ލައްވާފަ. އެއީކީ ތަންތާ ކޭއްތިގެން ލާފަ ހުންނަ ކުރައެއް ނޫން. އެ ވިހާއިރުގަވެސް އެސޮރުމެން ކުރެލާން ޖެހޭ ތަންތާނގަ ބިންމަތީގަ ޖެހޭ ހުރިހާ ތާކު ހުންނާނީ ކުރެ ލައްވާފަ. އަދި ކޮބާތޯ އަޅުގަނޑުމެން އިންސާނުން ވެސް، އަޅުގަނޑުމެން ހަށިގަނޑުގެ އެއްތަނެއް ވެސް މާ ގިނައިން އެއްތަނެއްގަ ކޭއްތެން ފަށާފިއްޔާ، އެތަން ނޮޅިފަ ހުންނަނީކީ ނޫން. ކިހިނެއްތޯ ވަނީ؟ އެތާނގަ ކުރައެއްލަނީ. އެތަން ހަރުވަނީ. އެއީ އަބަދުވެސް އެތާނގަ އެއްޗެއް ކޭއްތޭ ކަމަށް ވަންޏާމު، ކޭއްތިގެން އިންސާނާއަށް ފަސޭހަވާ ގޮތަށް، އިންސާނާއަށް ގެއްލުން ނުވާ ގޮތަށް، ވަކި ޚާއްޞަ އެހެން ބާވަތެއްގެ ބޯ ހަމެއް އެ ތަނުގަ ލެވިގެންދަނީ. އެއޮތް ކޮންމެ ތަނެއް އަޅުގަނޑުމެން އެއްތަނެއް ޖެހުނަސް. މިހާރުވެސް ފެންނާނެ އަޅުގަނޑުމެން ސައިކަލް ދުއްވާއިރުވެސް، ސައިކަލު މުގަނޑުގަ އާއްމުކޮށް ޖެހޭތަން ކުރެލާފަ މި ހުންނަނީ. ބިންމަތީގަ އިށީނދެ އުޅޭ މީހެއް ވެއްޖާ މި އިށީނދެ އާއްމުކޮށް ޖެހޭތަން ކުރެލާފަ މި އުޅެނީ. ކުރެ ނުލާފިއްޔާ ކިހިނެއްތޯ ވާނީ؟ އޭނައަކަށް މަސައްކަތް ކުރަން ނޫޅެވޭ. ކިހިނެއްތޯ އިންސާނާގެ ހަށިގަނޑަށް ކިހިނެއްތޯ ކުރެލާން އެނގެނީ؟ އަޅުގަނޑުމެން ގެނެސް ދަނޑިގަނޑެއް ކާއްތަ ބެލެން. މަރުވެފައި ދަނޑިގަނޑެއް މާނަ ގަހެއްގެ އެއްޗެއް ކަމުގަ ނުވާ އެއްޗެއް އަމިއްލަ. އެ ހަލާކުވެފަ ހުންނާނެ، ގޭނީފަ ހުންނާނެ. އެކަމު ގަސްގަސް ވެސް ހެދިބޮޑުވަމުންދާ ދުވަސްވަރުގަ އެއްގަސް އަނެއްގާ ޖެހުނީމަ އެސޮރުމެންނަށް އެބަ އެނގޭ ވަކި ޚާއްޞަ ނިޒާމެއް އެބަހުރޭ. ދަތުރުކުރަންޖެހޭ މިސްރާބުވެސް އެބަ އެނގޭ. ގަސްގަހާގެއްސަށްވެސް ހެދިބޮޑުވާންޖެހޭ ދިމަވެސް އެބަ އެނގޭ. އެހެންވެ ނުކްތާއަކީ މި ހުރިހާ ކަމެއް ކިތަންމެ ކުޑަކަމެއް ވެސް، ޚަލްޤުތަކުގެ ތެރޭގަ ހިމެނޭ ކިތަންމެ ކުޑަ ކަމެއްކަމުގަ ވިޔަސް، ހަމަ އެއީ ހުރިހާ ކަމަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިންގަވާ ކަންތައްތައްކަން. މީކީ ހަމަ މިހެން ހުރެފަ އަމިއްލައަށް އޭގެ ޒާތުގަ ހިނގަމުންދާ ކަންތައްތައް ނޫންކަން އަޅުގަނޑުމެން ވިސްނާ ބުއްދިކޮށްލާކަމުގަ ވާނަމަ، މި ކައުނުގަ ބަލަދުވެރި މަތިވެރި ފަރާތެއްވާކަން، ޙިކްމަތްތެރި ފަރާތެއްވާކަން، ކުޅަދުންވަންތަ ފަރާތެއްވާކަން އަޅުގަނޑުމެންނަށް އެނގި ކަށަވަރުވެގެން ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތް އެއޮތީ ވަރަށް ސާފުކޮށް އެކަލާނގެ ބަޔާން ކުރައްވާފަ. ހަމައެންމެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ އުފެއްދެވުމުގެ ވާހަކަވެސް ބަޔާން ކުރައްވާފަ. މައިމީހާގެ ބަނޑުގަ ދަރިފުޅު ކަޑަތު ކުރަމުންދާ މަރުޙަލާތައް ޤުރުއާނުގަ ތަފްސީލު ކުރައްވާފަ ވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ މި ޢިލްމު ދަންނަ އެއްވެސް މީހަކު ނޫޅޭ. އޭރަކު ނުހުރޭ ސްކޭން ކުރާނެ ނިޒާމް މެޝިނެއް، މައްކާގަ ނުހުރޭ ސްކޭން ކުރާނެ އެއްޗެއް. އަންހެނުންގެ ބަނޑު ބަލާކަށް. އިންސާނާގެ އަންހެނާ މައިމީހާގެ ބަނޑުގަ އިންސާނާ އެއް މަރުޙަލާއިން އަނެއް މަރުޙަލާއިން ހޭދަކުރަނީ ކިތައް ދުވަސްކަމާ، އެ މަރުޙަލާތަކުގަ އިންސާނާ އޮންނަނީ ކޮން މާއްދާއެއްގަ ކަމާ، ކޮންކަހަލަ ބައްޓަމަކަށްކަމާ، މިއިން އެއްވެސް އެއްޗެއް ދެނެގަނެވޭނެ އެއްވެސް ވަސީލަތެއް އެ ޒަމާނުގަ ނެތް. ސުވާލަކީ ކިހިނެއް ހެއްޔޭ؟ އެފަދަ ޒަމާނެއްގަ، އެފަދަ ޙާލަތެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމިއްލައަށް ލިޔަންކިޔަން ދެނެވަޑާ ނުގަންނަވާ ބޭކަލެއް ގޮތުގަ ހުންނަވައިގެން، އެކަލޭގެފާނު އަމިއްލައަށް ކިހިނެއް ހެއްޔޭ މިފަދަ ޢިލްމީ ހަގީގަތްތަކެއް އެކުލަވާލައްވާނީ އެއްވެސް އިންސާނަކު ނުދަންނަ އެއްޗެހިތަކެއް؟ މާ ފަހުން އައި ބަޔަކު ފަހުގެ ހޯދުންތަކުން އިންސާނާގެ ބަނޑުގަ، މައިމީހާގެ ބަނޑުގަ އިންސާނާ ކަޑަތު ކުރަމުންދާ މަރުޙަލާތައް ފަހުން އައިސް އެއްޗެހި ބެލެވިފާނެ. އޭގެ މާ ކުރިއަށް ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާ ތަފްސީލުކޮށް މާ ރީއްޗަށް އިންސާނާ ކަޑަތު ކުރަމުންދާ މަރުޙަލާތައް ވަނީ ބަޔާން ކުރައްވާފަ. މިއިން އެއްވެސް އެއްޗެއް ޤުރުއާނުގަ ﷲ ތަޢާލާ ބަޔާން ކުރާފައިވާ އެއްވެސް ހަގީގަތެއް ސާފުކޮށް ފެންނަން ހުންނަ އެއްވެސް މާނަޔަކާ މި ޒަމާނުގެ ޢިލްމީ އެއްވެސް ހަގީގަތަކާ ފުށުއެރުމެއް ނެތް. ސައިންޓިސްޓުން ގެންނަ ނަޒަރިއްޔާއަކީ ރަނގަޅުވުމާ ނުވުން އެކަށީގެންވާ އެއްޗެއް. އެއީ އެއްބައި ނަޒަރިއްޔާތައް ރަނގަޅުކޮށް މީހުން ބަލާގަނެ އުޅެފަ ދުވަސްކޮޅަކު ބަދަލުވޭ. ނަޒަރިއްޔާ ބަދަލުވެދާނެ. އެކަމަކު ޢިލްމީ ހަގީގަތެއް ﷲ ގެ ފޮތަކާ ފުށުއެއް ނާރާ. އެއީ ހަގީގަތެއް ކަމުގަ ވާނަމަ. އެކަމަކު ނަޒަރިއްޔާއެއް ފަހަރެއްގަ ރަނގަޅުވެސް ވެދާނެ، ފަހަރެއް ގޯސްވެދާނެ. ކުރީގެ އަޅުގަނޑުމެންނަށް ކިޔަވާދެމުން ދިޔައީ މީހުންނަށް އެއްޗެހި ފެންނަނީ މީހުންގެ ލޮލުން ނިކުންނަ އައްޔެއްގެ ސަބަބުން ކަމަށް. އެގޮތަށް ކިޔަވާދީ، އޭގެ މައްޗަށް ސެޓްފިކެޓު ދީ، އޭގެ މައްޗަށް މީހުން ވަޒީފާގަ އުޅެ އެބަޔަކު މަރުވެގެން ހިނގައްޖެ. ހަމަ ސައިންޓިސްޓުން ގެނައި ނަޒަރިއްޔާ. ފަހުން އައިސް އަނެއްކާ ބުނީ، މީހާގެ ލޮލަށް ފެންނަނީ، އެ ފެންނަ ކުރިމަތީގަ އޮންނަ އެތިން ނިކުންނަ އައްޔެއް އޭނާގެ ލޮލަށް އެޅިގެންކަން. މިހާރު އޭގެ މައްޗަށް ކިޔަވާދީ ސެޓްފިކެޓް ދެމުން މިދަނީ. ނަޒަރިއްޔާތު. އެހެންވެ، ޢިލްމީ ހަގީގަތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮތަކާ ތަޢާރުޟެއް ނުވާނެ. އެކަމަކު، މީހަކު ގެންނަ ނަޒަރިއްޔާއެއް، އެ ނަޒަރިއްޔާގެ ލެވެލް އޮންނައިރު ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް ދިމާ ނުވެސް ދާ. އެ ވަރަށް މުހިއްމު ކަމެއް މީ އަޅުގަނޑު މިތާ ފާހަގަކޮށްލަން ބޭނުން ކަމެއް. ޢިލްމުވެރިން ނުވަތަ ސައިންސުގެ އަހުލުވެރިން މި ޒަމާނު މިގެންނަ ހުރިހާ ނަޒަރިއްޔާތަކެއް އެއާ ޤުރުއާނާ ދިމާކުރަން އުޅޭ މީހަކު ވަރަށް ފަސޭހައިން ލަނޑު ލިބިދާނެ. އެއީ އެމީހުން ދައްކާ ހުރިހާ ވާހަކައެއް އެއީ ހަގީގަތެއްކަމަށް އަޅުގަނޑުމެން ކަނޑައަޅައިގެން، އެއީ ޤުރުއާނުގައި އޮތް ވާހަކައެކޭ ދުރުދުރުން އަޅުގަނޑުމެން ބުއްދިއާ ވިސްނުމުން ނުބައި މާނަތަކެއް ކޮށްގެން އެއާ ދިމާކުރައްފާ އަނެއްކާ ފަހުން ނަޒަރިއްޔާ ބަދަލުވީމާ ދެން މީހުން ބުނާނެ ކޮބާ ޤުރުއާނުގެ ދޮގުވީ ނޫނޭ. ޤުރުއާން ނުވާނެ ދޮގެއް. އެ ނަޒަރިއްޔާ ފަހަރެއްގަ ގޯސްވެދާނެ. އެހެން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް ބަޔާންވެގެންވާ ކަންކަން ނޫނިއްޔާ، ސީދާ އެއީ މިވެނި ވާހަކައެކޭ އެހެން ބުނަން ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރު ކުރަން ޖެހޭނެ. ޤުރުއާނުގެ އެއީ ހަގީގަތެއް، އެއީ ނަޒަރިއްޔާއެއް ނޫން، އެއީ ބަދަލުވުމެއް ނުވާ އެއްޗެއް ޤުރުއާނަކީ. އެ ނުވާނެ ގޯހެއް. އެކަމަކު އިންސާނަކު ގަބޫލުކުރާ ގޮތެއް ފަހަރެއްގަ ގޯސްވެސް ވެދާނެ، ފަހަރެއްގަ ރަނގަޅުވެސް ވެދާނެ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ އުފެއްދުމުގެ ތަފްޞީލްތައް ބަޔާން ކުރާފަވަނީ އަޅުގަނޑުމެންގެ ވަގުތު މިހާ ހިސާބުން ވަނީ ހަމަވެފަ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ ރޭގަ އަޅުގަނޑުމެން އެ ބަޔާ އެއްކޮށް ބައްދަލުކުރާނަން. އަދި އެ ދަރުސްގެ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ ކަލަކު ވޮޑިގެންވާ ކަމަށް ގަބޫލު ނުކުރާ މީސް މީހުން މި ޒަމާނުގަ މީހުން މި އުފައްދާ ބައެއް ސުވާލުތައް ނުވަތަ އެމީހުންގެ ހިތުގަ ވަރަމުންދާ ބައެއް ވަސްވާސްތައް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އެ ވަސްވާސްތައް ގެނެސް އޭގެ ޢިލްމީ ގޮތުން އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ ގޮތް އަދި އޭގެ އަޅުގަނޑުމެން ހުރި ޖަވާބުތައް އޭގެ ރައްދު އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ބަޔާންކޮށްދޭނަން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.